ทายสบายดียามเช้าๆ เนาะ คือเก่าคือเดิม ลงมาแซมไฮ่แซมนา แซมไปนำ หอยกินไปนำ น้องเอ้ย สุดว่าหอยหลาย เบิ่ง มันไข่มันก็มา มื้อตะกี้สิว่าบ่ สิบ่คิดว่าสิบ่ทำลายไปแล้ว แต่มาเบิ่งนาข้าวแล้ว โอ้ย ใจหายแวบเลยพี่น้อง เอ้อ วันนี้ทำลายไข่ไปเลยนี่ เพิ่นทำลายเฮาก่อน ในไข่ แต่ละคืน แต่ละคืนนี่เฮาฆ่าแล้วก็ตื่นเช้ามาแล้วก็ไข่ก็โตนอยู่ ซ้ำไปมื้อวานนี่ สามไปมื้อวานนี่ มามื้อนี้เป็นเอิดเติดคือเก่า พี่น้องเอ้ย มีกำลังใจเฮ็ดไฮ่เฮ็ดนาแล้ว หอยก็ลูกเดียว มึงในไข่เพิ่นแถวคันนานี่เต็มอยู่ มีแต่ไข่หอยนี่ แผ่ไว้คัก ปีกายนี่ยังบ่ค่อยมี บ่ค่อยกินข้าว แต่วันนี้เบิ่งเลยฮะ สามมื้อวานนี่ สามแล้วก็เบิดไปอีก โอ้ย หัดสร้างเป็น ปีนี้เฮ็ดนายากคัก ปีแต่ก่อนว่าเฮ็ดไปแล้วแล้วก็แล้ว เออ สามไปแล้วก็เข้าเป่งน้ำ แต่ก่อนบัดเป่งน้ำบ่ตก บัดนี้เป่งน้ำตกแล้วบัดยังหอยพี่น้องเอ้ย ก็มีทั้งอ้ายเพิ่นเม้นเข้ามาอยู่ เพิ่นว่าพยายามเป่งน้ำให้ตก ก็ไฮ่นี่ก็บ่ตกพี่น้อง เพราะว่าไฮ่นาไฮ่ใหญ่ไฮ่นี่มันฮับหมู่ หาขาหอยไปนำ เพราะว่าไฮ่นาทางอื่นเพิ่นก็ไล่ลงมานี่เบิดนี่ น้ำเพิ่นไล่ลงมา ถ้าเฮาสิอัดเมี้ยนมันก็บ่ได้ เพราะว่าเพิ่นเคยเปิดทางนี้แล้ว เป่งอยู่บนมือเว้น เป่งตลอดนะ ว่าแล้วก็บ่เคยอัดจักเทื่อไฮ่นี่ ก็ยังมีหอย ศัตรูพืชเฮา เรียบร้อย มื้อนี้ก็แซมคือคู่มื้อ คู่มื้อ นี่เพิ่นเป่งน้ำลง น้ำเพิ่นก็ไหลมาตลอด ทางเฮาก็ไล่ถิ่มตลอด เอาบ่ไหวเนาะ ว่ามันเป็นนาฮับหมู่ นาอ่าง แม่นว่านาเทิงๆ พุ้นไล่ลงมา แล้วก็นาไฮ่ใหญ่ไฮ่นี่เป็นฮับหมู่ กลัวหมู่สิเบิดทางเทิงพุ้น เพิ่นนี่ก็สิได้บกนำหลังหมู่ เป็นว่างเป็นว่างอยู่พี่น้องเอ้ยนี่ เฮาสามแล้วแล้วก็หอยกัดอีกบาดนี่ ช่วงนี้ก็ยังไคแน่ เพราะว่าฝนก็ยังบ่ตก สามไฮ่สามนาคือเก่าคือเดิมพี่น้องเอ้ย เป็นกำลังใจให้ทุกผู้ทุกคนเฮ็ดไฮ่เฮ็ดนาปีนี้ ก็บ่แม่นแต่ว่าทั้งครอบครัวลุงใหญ่ดอกเฮ็ดนา ที่ว่าหอยกิน นั่นก็มีหลายผู้หลายคนเนาะ เพิ่นก็เว้าแซวๆ อยู่พี่น้องเอ้ยว่าหอยปีนี้ เพราะว่าเฮ็ดนาแต่ละปีมันก็ต้องมีอุปสรรค บ่แม่นแนวหนึ่งก็แนวหนึ่ง ชาวไฮ่ชาวนาเฮาเฮ็ดหยังมันก็บ่ได้สะดวกสบายไปทุกสิ่งทุกอย่างเนาะ ต้องมีอุปสรรคเบิดทุกสิ่งทุกอย่าง มีแต่ว่าเฮาสู้และก้าวผ่านพ้นมันไป สู้ๆ ไปนำกันพี่น้องเอ้ย จั่งใดก็เป็นกำลังใจให้กันเนาะ ชาวไฮ่ชาวนา ก็ขอขอบอกขอบใจเอฟซีผู้ที่เพิ่นเม้นเข้ามาเป็นกำลังใจให้ บ่ได้เฮ็ดไฮ่เฮ็ดนาเนาะ แต่ว่าเพิ่นก็เฮ็ดเวียกเฮ็ดงาน ทางเฮาก็เป็นกำลังใจ ส่งกำลังใจไปให้เพิ่นคือกันเนาะ สู้เวียกสู้งานเด้อพี่น้องเด้อ ที่แน่ๆ ก็ให้ดูแลสุขภาพ บ่มีเงินมีคำ มีพอใช้พอสอย ก็ขอให้สุขภาพเข้มแข็ง อยู่ดีมีแฮงเนาะ ตะเว็นค่อยค่ำแล้วพี่น้องเอ้ย บาดนี้ ไป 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 ขึ้นเด้อ ขึ้นเด้อ มื้อใดก็ค่ำคาไฮ่นา ค่ำคาไฮ่นา พี่น้องเอ้ย ชาวไฮ่ชาวนา ชาวฮั้วชาวสวนเฮา ตื่นนอนมา ทันได้แกะขี้ตาก็แล่นลงมาไฮ่นาเลย จนค่ำจนมืดคาไฮ่นา โอ้ ค่ำจั่งเห็นเฮือนพี่น้องเอ้ย บางมื้อบางคราวก็ได้กินข้าวคาไฮ่นา ปานนั่นก็ยังบ่มีอยู่พี่น้องเอ้ย ชีวิตชาวไฮ่ชาวนาเฮา เอาละเนาะ เอาแค่พออยู่พอกิน บ่ขาดบ่เขินนำครอบนำครัวพี่น้องเอ้ย งวกไปทางหน้าก็มีกิน งวกไปทางหลังก็มีกินแล้วพอ ฮะ จะเมือนั่นบ่ ข้อยจะเอาล้อเมือนี่เด้อสิเด้อ ไป ป้าใหญ่เพิ่นอยู่เจนั่น ใหญ่อยู่เจนี่ ซ้ำเข้า ซ้ำเข้าพี่น้องเอ้ย อยู่เจไผเจมัน จักบึดจักมัด สองเท่าใดมื้อเลย 5-6 มื้อเลยพี่น้อง โอ้ หากะมืดหน่อยนึงเนาะ กล้าก็สิบ่พอบาดนี่ จัดว่าบ่ออกครับ บ่ออกนี่พี่น้อง เฮ็ดบ่ถืกช่วงมันเนาะ ปกติลุงใหญ่เฮ็ดนี่ เป็นไดพี่น้อง แล้วบุญบั้งไฟ ออกมาเฮ็ดโลด สงกรานต์นะว่าดอกอะ แล้วเสร็จสิ้นเล่นสงกรานต์ออกมาเฮ็ดเลย ปีนี้บัดค้างๆ คาๆ อันใดก็ยาก อันใดก็ยาก ก็เลยออกมาช้าพี่น้องเอ้ย โอ้ย ค่อยค่ำยามแลง ตะเว็นตกแล้ว พุ้นตะเว็นเพียงปลายไม้ เพิ่นพ่อแม่เพิ่นว่า จั่งใดก็ทางโป่งปุ้งปุ้งแล้วนี่ ไป กลับบ้านกลับซองพี่น้องเอ้ย มื้อนี้ บรรยากาศก็ดีดี เย็นจ้วยจ้วยเนาะ บัดตอนกลางเว็นบัดฮ้อนพี่น้องเอ้ย เฮ็ดหยังก็บ่ได้ บัดมาอันนี้ มาเย็นตอนแลงๆ คราวเดียวก็ค่ำแล้ว ลงไฮ่ลงนา ออกมาหาก็ได้เวียกหน่อยนึง บัดค่ำเลย นาตรงนั้นเพิ่นก็บ่ออกเลยพี่น้อง เพิ่นก็เฮ็ดช่วงอันฝนตกริน เฮ็ดแล้วก็ฝนตกใส่แบบลุงใหญ่แหละ เฮ็ดแล้วก็ฝนทื่นใส่มาแล้วบ่ออกเลย เน่าถิ่มซื่อๆ จนพากันมาสาม 5-6 มื้อสิเข้าอาทิตย์หนึ่งแล้วนี่ แล้วก็มาสามนี่ โอ้ย พี่น้องเอ้ย หลังสู่ฟ้าหน้าสู่ดิน ชีวิตชาวไฮ่ชาวนาเฮา ปาดนั่นผู้ใดจั่งมีอยู่มีกินพี่น้องเอ้ย เนาะ คำบ่สู้ดีกะบ่กุ้มอยู่กุ้มกินเนี่ยดี โอ้ ป้าใหญ่เพิ่นก็ได้ เคียงข้างกันตลอดพี่น้องเอ้ย สู้ชีวิตมาด้วยกัน ไป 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 ขึ้น จักลกหญ้านำ ลกหญ้าไปนำ แล้วก็อันสามไปนำ มันก็เลยช้า คำสามไปเลยมันก็บ่ช้าดอก อันนี้บัดลกหญ้าไปนำ ไป ขึ้น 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 พี่น้อง ค่ำแล้ว ค่ำแล้ว ขึ้นนำกัน นั่น นั่น โอ้ย แต่ละมื้อจนเนี่ยพอทางปลูก จนจัวน้อยทางปลูก มื้อใดกันพี่น้องเอ้ย สู้ปานนั้นยังบ่แล้วบ่ทั่วอยู่ ไป ขึ้น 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 พี่น้องเอ้ย มานี่ แต่ละมื้อก็พุ้นแหละ จัวน้อยทางปลูก ปุ้ง ปุ้งพุ้นแหละ แม่นขึ้น แยงก็บ่ได้ยามเลย มื้อนี้มีอยู่ปลาล่ามโต ปลาซิวน้อย ปลาค่อน้อย ลง บ่ยามดอก กะปูกัดหมุนเบิดเลย แยงก็ได้ อ่ะ จั่งใดก็สู้ๆ บ่อยากให้ฟ้าวันตกปานใดดอก ฝนกับพี่น้องเอ้ย เออ เอารถนี่แหละมา รถเข็น เอารถเข็นมานำ สุดตะกร้ามา กลับบ้านกลับซองกันมานี่ โอ้ย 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 ท้องฟ้า โอ้ย อันนี้ก็เอาไว้นี่ดอก ขวดน้ำเฮือนก็หลายอยู่ เอาลงมาแต่ละมื้อ บางบ่อนบางที โอ้ย กลับบ้าน กลับบ้านพี่น้องเอ้ย สิได้ชาวไฮ่ชาวนาเฮาเซลอยู่ บัดสิขึ้นบัดหมู่ยังบ่ขึ้น อันใดก็ได้ หมู่สามแล้วก็ยังบ่ติดอยู่ นั่นน่ะ ยังเหลืองอยู่ ย่านแต่ฝนมาก่อนแล้วพี่น้องเอ้ย ถ้าฝนบ่มาก็สิไคแน่ดอก สานไปเพิ่นบ่เปื่อยก็ยังไค เสี่ยงเนาะ เฮ็ดกับธรรมชาติ เข้ามาเด้อฝนเอ้ย เด้อ ปลาคือสิหลายครับ น้ำหนาลีนี่ น้ำเพื่อนยึดๆ อยู่เลยพี่น้องเอ้ย ปลานี่หลายหลาย ยอมรับว่าหลายอยู่ กลางคืนเขามาหาก้านหาเยื่องนี่ น้ำเพื่อนยึดๆ อยู่ มันหลิน โอ้ย โอ้ เด้อ ปลาหลายดีเลย เอาเบ็ดมา แกงมาหยังกับหมู่กินยามนี่ ที่แม่นปลาหยังหลายคัก เต็มอยู่นี่ โอ้ย บ่ได้เอาแหลงมา กวบลงเบิ่งก่อน หักหกเนาะ แม่นปลาดุกปลาหยังหลายๆ นั่นแหละ ฝนตกน้ำมาพอดีได้กินอีกเนาะ ดีก็ยังบ่ได้สอบ ยังบ่ได้เบิ่งนั่นอยู่ กำลังบุกเฮ็ดสามเข่า แล้วสามเข่าพุ้นแหละ จะว่ากันอีกเทื่อนึง บ้านกับซองกันบ้านนี่ โอ้ หอยกิน โมงสามแล้วก็หอยกัดไปนำ หอยเชอรี่พี่น้องเอ้ย จักสิจัดการเพิ่นแนวใด อันนี้ก็ทันได้สามอยู่ โอ้ น้องคอปเตอร์เพิ่นทางนี้ ดำแล้วก็เขียวอยู่ เปิดน้ำออก บ่เอาน้ำไว้ ปาดกับซองกัน ตอนเย็นๆ อากาศดีดีพี่น้องเอ้ย ลมเย็นห้วยห้วยอยู่เนาะ มีลมเย็นๆ บัดค่ำแล้วเนาะ บัดตอนอันนั้นบัดฮ้อน กลางเว็นบัดเฮ็ดเวียกก็บ่ได้หลายปานใด เพราะว่ากลัวเฮาสิลงกะลงแต่เช้าเอา สวยจักหน่อยก็ขึ้นไป บัดพักเที่ยง เอาลงกับบ่ายโมง บ่ายสอง บ่ายสาม ลงมา ค่ำแล้ว แป๊บเดียวเฮ็ดเวียกก็ยังบ่ได้หยัง เอ้ย บรรยากาศ เขาเขียวเขาขึ้น กำลังขึ้นเขากะ ของลุงจอยเพิ่นอันนี้ ยังเอาน้ำออก ถ้าเอาน้ำไว้ก็หอยกิน พี่น้องเอ้ย เป็นว่างเป็นว่างอยู่นะ โอ้ บรรยากาศ ถ่ายบรรยากาศให้พ่อแม่พี่น้องได้ครับเบิ่งกัน ให้ชาวนา ชีวิต วิถีชีวิตชาวไร่ชาวนาเป็นจั่งใดเนาะ การเป็นอยู่ แต่ละถิ่นแต่ละบ่อนบ่คือกัน ชีวิตชาวไร่ชาวนานี่ทุกข์กว่าหมู่พี่น้องเอ้ย สู้ฟ้าหน้าสู้ดินแต่ละมื้อ บัดนี้เสี่ยงกับธรรมชาติอีก ปีฝนดีบัดท่วม ปีฝนบ่ดีบัดแล้ง กล้าตาย ข้าวตาย ไปซั่นแหละ เสี่ยง เสี่ยง สู้ๆ ไปพี่น้องเอ้ย ได้อยู่ได้กิน ครอบครัวบ่ขาด ก็สิพอประมาณนี้เลยเด้อพี่น้องเอ้ยเนาะ ลุงใหญ่ก็ขอลานำท่งไฮ่ท่งนาเลย อยู่ดีมีแฮงเบิดสู่คู่สู่คนเนาะ บ่ว่าอยู่ใกล้อยู่ไกล อยู่ภายในหรือว่าต่างประเทศ ก็ขอให้พบแต่ความสุขความเจริญ เข้ามาเบิ่งคลิปลุงใหญ่ก็ขอขอบอกขอบใจ ขอบบุญขอบคุณ ที่กดไลค์กดแชร์เป็นกำลังใจให้ลุงใหญ่มาโดยตลอดพี่น้องเอ้ยเนาะ ถึงว่าคลิปลุงใหญ่ไร้สาระ บ่มีสาระ ก็มาเป็นกำลังใจให้ลุงใหญ่ ก็ให้อยู่ดีมีแฮง โชคดีโชคหมาน อย่าเจ็บอย่าจนพี่น้อง ขอกล่าวคำว่าสำบายดี สำบายดีเด้อพี่น้องเอ้ย